ครับ ทักทายสำบายดีครับพี่น้องครับ มื้อนี้ก่อนสิไปงานมื้อแลง มื้อแลงงานอยู่วัดอินทร์พี่น้องครับ รอบเช้ามาเล็มบักถั่ว มาเบิ่งบักถั่วอ้อมบ้านพี่น้อง เก็บได้หลายรอบแล้ว สี่รอบห้ารอบแล้วล่ะพี่น้อง หันแต่เลียโตนมันมานี่ นี่แหละเนาะ เพิ่นว่าสัจธรรมเนาะ ทุกอย่างเกิดขึ้น มีเกิดก็สิมีดับ โอ้ย เบิ่งหยังก็สิเป็นธรรมะเด้บัดนี้ เริ่มเฒ่าแล้ว เงียบเหงาหลายพี่น้อง เบิ่ง เก็บได้กำหนึ่งอยู่พุ่มนี่ว่าเถาะ ไป สิพาไปเบิ่งพุ่มต่อไป มันสิเหลือพอได้กิน พอได้ตำบ่พี่น้องครับ นี่ครับ ผมเก็บมาจากพุ่มนี่ โอ้ย มาเด้อพี่น้อง มาเอาผักกาดหิน บ่มีผู้กิน พุ้นน่ะ ผักกาดขาว แหย่กันเต็มอยู่ พวกนี้ผักกาดหินแม่พี่น้องกำลังแซ่บเด้นี่ ซ้ำนี่ ต้นยาวๆ ปลูกเบียดกันไป แต่ว่าก็ถือว่ากินได้ล่ะครับ แซ่บอยู่ กับป่นเนาะพี่น้องเนาะ กับส้มตำก็ได้เด้นี่ คักปานหยัง ก็สุกแล้วพุ้นน่ะ สุกแล้วพี่น้อง สุกแล้ว พุ้นน่ะ หน่วยบักใหญ่นี่ เหลืองแล้วเด้อ บักเอิกอะ พุ้นน่ะ ไปพี่น้องเฮา ไปเบิ่งพุ่มหน้า โอ้ย อ่านางสิลมพี่น้องเอ้ย อ่านางกับดีปี ดีปี เนี่ย ดีปีเขาเจ้าว่าอัน เก็บมาตากแห้งไว้ตำบ่ครับ เนี่ย นี่พี่น้อง คันมันหลายก็เอามาตำบ่ครับ เอามาตากแดดแล้วตำไว้เป็นเครื่องเทศ คือจั่งพริกไทยจั่งซี้บ่ ป๊าด พี่น้อง ผมบ่ได้เบิ่งดีปีเจ้าของ พุ้นน่ะ เต็มอยู่ พุ้นน่ะ ใส่ผัดฉ่าเนาะ โอ้ สิได้มาเก็บไว้เลยพี่น้องเอ้ย กลัวนะ เอาออกแดดนี่สิใหญ่เด้นี่ ต้นยักษ์เด้นี่ เบิ่งบักถั่วครับ พอได้ตำบ่ ไปเล็ม ไปเล็ม ไม่ พอได้อยู่ตัวละ หมุนเอาบ่พี่น้อง เดี๋ยวหามือหมุนก่อน ครับ นี่พี่น้องครับ หมุนหน่อย เบิ่งคอมเมนต์พี่น้อง มีผู้บอกหมุน เพื่อว่าหน่วยน้อยมันก็จะได้ขึ้นอีก เย่ มัน แม่นอยู่ หมุนมันสิบ่ ได้ บ่แม่นเกษตรเนาะ เฮาก็เด็ดตับ เด็ดตับ เกษตรพ่อกระเทือนพี่น้องเลย เกษตร เกษตรอีหยังกะ เขาเอิ้นหยัง เขาเอิ้นเกษตรหยัง บ่แม่นเกษตรอินทรีย์ เกษตรอีแหล้ว อินทรีย์น้อย เกษตรตามใจฉันว่ะ ปลูกตามความรู้สึก คำว่าปลูกก็มีแต่เอาเม็ดใส่ดินนั่นแหละ ขี่รถคือกัน ขี่รถผมฮู้อยู่สองอย่าง อิหยัง ยางแวบบ่กับน้ำมันยังบ่ แม่นอยู่ หลังจากนั้นแล้วเลย ไฟเขียวไฟแดงยังสงสัย ไฟเขียว เบิ่งหมู่เอานำ ก็บ่โง่ปานนั้นดอก โอ้ย เว้าโพดไป เว้า โอ้ย ให้กว่าเฮา เข้าหนาครับ แต่เพิ่นได้เว้า ว่า ก็ที่เราตาบอดสีเนาะ ครับ สีใดเป็นสีใดยัง ก็ได้อยู่เด้อะพี่น้อง ได้เป็นโลอยู่เด้เนาะ โลสองโลอยู่เด้ ก็ทั้งเบิดแม่ ตั้งแต่ปลูกมาก็หลายเติบอยู่ เอาไปฝากพี่น้องอันอยู่ข้างบ้าน เอาไปซอยงานบุญเพิ่นนำมื้อนั้น ก็พอได้กินอยู่ เอ้ย พอได้อ้างพี่น้องมายาม แต่ว่ามักไอ้ตรงมันเป็นพุ่มนี่แหละ แต่ว่ามันสั้น อู้ แต่มันจะผิว ที่แรก สากๆ อันนี้มัน หน่อยหนึ่ง รอดสายตาไปได้ไง เออ มันอวบ จนอวบหมดละ เออ สังเกตบ่ พอรอบสองมา หน่วยมันสิใหญ่ขึ้น มันคล้ายๆ มันบ่มีหยังยากสารอาหารมันบ่ฮะ นี่มันสิบวบแบบ แม่นบ่ คิดไปเอง บ่ บ่แม่นคิดไปเอง มันใหญ่กว่าซุมที่ออกพร้อมกันหลายๆ นั่น อุ้ย อันนี้มันอยู่ข้างใต้บ่เห็น เอาไป นี่มันสิอวบ เอาไป ตำแซ่บ นี่ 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 ได้แล้วนี่ พันธุ์ที่หาซื้อเป็นซองก็ได้ เขาเฮ็ดสำเร็จแล้ว เอาเหรอ เออ บ่ มันตำได้อยู่บ่น่ะ บ่ได้แล้ว มันเฒ่าแล้ว ฮะ มันแก่แล้ว เนี่ย มันแก่แล้ว ในมัน โอ้ แก่แล้วอีก เออ เอาไว้ เอาพันไว้อยู่ เอาลงเนาะ เอาเก็บเร็วๆ มันร้อน โอ้ย ฮ้อนคือแต่เนาะ ฮ้อน ครีมกันแดดก็บ่ได้ทา เดี๋ยวนี้สมควรอยู่แดดอยู่หม่องมันฮ้อน โรคอันนั้นมันยังบ่มาหา โอ้ย มันก็ฮ้อนโพดจ้า โอ้ย ก็สิฮ้อนทรมานเจ้าของเฮ็ดหยังล่ะจ้า หมอเขาว่ามันปลอดภัย มันฮ้อน เอากะซั่นที่เราก็นั่งตากแดดอยู่เบิดมื้อที่เรากัด เฮ้ย ไป มาผิดกัน มาเถียงกันเลย มาเถียงกันให้เพิ่นเบิ่ง คลาดสายตาเลยจัง โอ้ ออกมาแล้วจังเห็น นั่นล่ะ มันสิใหญ่จังซี่ล่ะ นี่แม่ รอบสอง แต่ว่าอันนี้ได้อยู่นี่ รอบสองมันสิใหญ่จังซี่ อุ้ย น่ะ นี่ มันใหญ่กว่าตะกี้หลายนะ มันแปลกไหม หมุน เฮ้ย สองคนหามหุ่นแม่ โอ้โหเด้ เออ โทรศัพท์นี่ มันสิน้อยกว่าของจริงเนาะ ถ่ายโทรศัพท์ พี่ นี่ มันสิอวบ อวบใหญ่กว่า เห็นปะ เห็นปะ ภาพจริงมันใหญ่นะ แต่ว่าทำไมถ่ายรูปทำไมมันคือน้อยกว่า ฮะ พี่รัก จ้ะ นี่ไง โอ้โห คือไง ภาพจริงมันใหญ่เด้ เออ ของจริงนะ ของจริง ใหญ่เลย บัดถ่ายวิดีโอ ยกกะสิ คือน้อยแท้ ใหญ่ครับ ยกกะสิบ่ขึ้น เอ้า แต่เล่มก็สิได้ตำอยู่ตัวนี้ เอาไป เล่ม ซั่นเฮาเอาสดๆ นี่ตำบ่ ในตู้เย็นเอาเก็บไว้ แม่นๆ กินของสดเนี่ย ในตู้เย็นก็เต็มหนึ่งได้ล่ะ เต็มก็กินอันนี้ละก่อนมันยัง เออ แซ่บ แต่ว่ามันอยู่ในตู้เย็น เอาอันใหม่ อันนั้นมันได้เย็นแล้วนะ เอาไม้ไปนาบ่ เอาไม้ไปตำ แล้วเอาไม้ไปนา เต็ม บ่มีแนวถ่ายก็ถ่าย แต่อันนี้อ้างพี่น้องเพิ่นอยู่นี่ เพราะว่าเฮาไปงานเด้ มันบ่ได้ว่าตั้งใจสิไปถ่ายอันนั้นอันนี้เด้ เพราะอันใดถ่ายอันนั้น มื้อวาน มื้อก่อนนี่ หลงลบ พี่น้อง ไปลบวิดีโอเลยบ่ เออ ตอนม่วนซ้ำ ตอนอีหล่ามาบ้านนำ ฮะ อีหล่ามาบ้านนั่น ถ่ายอีกอันน้องเขามาถ่ายให้ แต่ว่าอัน อยู่ในอันเดียวกันเหรอ บ่ ตอนไปงานน่ะ ตอนไปงานทั้งเวที ถ่ายคีย์บอร์ด ถ่ายคนเบิ่งจะได้ มีแต่ผู้ใหญ่ ไปหลงลบ อัน เฮ้ย เริ่มมามีแนวลงให้พี่น้องเพิ่นเบิ่งซ้ ำ ถ่ายไว้อย่างดี บางเทื่อหลงลบพี่น้องเลย ลบแล้วไปนำลบอันที่ว่าเพิ่งลบล่าสุดออกอีกเด้ ว่าสิกู้คืน มือแม่ บอด กู้บ่ได้อีก ยังไงนี่ ไง อู้ ทางพี้ก็หลาย เบิ่งบักถั่วยาว เบิ่งความแตกต่างถั่วยาวกับบัก นี่ คุณ มา อู้ พี่ มันเฒ่าแล้ว ที่รักมาพี่ ที่รักคือ นี่ ที่รักอยู่บ้านคือบ่เก็บบ่หยัง ฮะ ที่บ้านเขาก็เฮ็ดงานบ้านไว้เนาะ มามุมพี่ เอ้า พ่อเพิ่นก็มาเด้ล่ะ มามุมพี่ สิให้เบิ่งความแตกต่าง นี่มันเฒ่าแล้วนี่ บักถั่วยาว นี่มันเฒ่าละ เฒ่าเลยบ่ บางคนก็ตำได้ ตำได้ มันตำ ในมันมันๆ อยู่นี่ ได้อยู่ เขาบ่มักเนาะ เอาทางพี่ เดี๋ยวเบิ่งความแตกต่างบักถั่วยาว อู้ อันนี้อีก ครับ โอเค นี่ถั่วยาว ตัวปุ่มบักถั่วยาว อู้ ได้สองอัน เห็นบ่นี่ ความแตกต่าง ได้ อันนั้นอันหนึ่ง เครื่องต่อเครื่องเนาะ เครื่องต่อเครื่อง นะ เห็นไหมพี่น้อง เห็นไหม งามเนาะ มันงามเพิ่นเป็นนี่เนาะ อุ้ย ฟังนี่งาม พุ้นน่ะ สวยๆ อยู่ เห็นไหม เฒ่าแล้ว ตำได้ อันนี้ได้อยู่นี่ นี่พอดี เด็ดเลย อันนี้พอดี เดี๋ยวสิหมุนเงินตัว เอาหมุนโลด เอ้า โอ้ บ่มีมือหมุน นะ อันจะเก็บ คุณเก็บ แต่ว่าเดี๋ยวจะเอาเก็บไว้ เออ เป็นดอกอยู่ได้ล่ะนี่แม่เนาะ บักฮุ่งน่ะ เดี๋ยว เออ มันตายแล้ว เดี๋ยวมื้ออื่น มื้ออื่น เขาบอกไว้แล้ว 2 ปีแล้ว อันนี้ยังบ่ได้เนาะ ได้แล้วอันนี้ นี่หน่อยอยู่ ได้อยู่ อ่ะ ได้อยู่ตัวนี้ บ่ทันหมู่ติ แม่น เดี๋ยวเฮาลืมมันก็สิเหี่ยวไป มันก็สินั่นไป ได้อยู่ ทำได้อยู่นี่เนาะ ได้ อันนี้ได้ลูกหนึ่ง อันนี้ได้ปะ ได้ หมายถึงยังไง ตำ ได้อยู่ นี่อันนี้ได้ลูกหนึ่ง นี่บ่ เออ แม่น ฝัก เอิ้นฝัก ฝักหนึ่ง นี่ อันนี้เอาไว้ซะ มันบ่ได้แล้ว สิบอกให้หยังเอาไว้ซะ นี่ เอาไว้ นี่ เอาไว้ คันสิเอาก็เอาได้เลย เอาตัวนี้ไว้ ได้ตำหนึ่งนี่ นี่พร้อมกันนี่ อยู่ตู้เย็นนี่อีกบักเยอะ นี่มาเอานี่แล้ว พอแล้ว เดี๋ยว โอ้ย สองฝักเสียดายเท่าเนาะ มื้อเดียวมันก็ใหญ่แล้วเนาะ เกิดว่าเล่มเนาะพี่น้องเนาะ นี่เรา อันนี้ไหม เล่มของกินว่า ชมพู่มะเหมี่ยวเรา มันร่วงตลอดเลย เบิ่งอันแบบอันนั้นเนี่ย ให้พี่น้องเนี่ย ฮะ หมากบวบ บวบกลม หืม นี่เหรอ บวบกลม นี่บ่ จ้า บวบกลม บวบกลมที่เอาไปหนึ่งใส่ปลา ไปแกงกันบ่ แบบบ้านนอกเขาหั่นเหรอ บ่ แบบไหน บวบกลมคือของกำ กลมคือบักโม่นี่ไหม บ่ค่อยเห็นเด้ เป็นไงบวบกลม เห็นแต่บวบยาว มันจะเป็นกลมๆ ปะ อันนี้ก็ได้นี่ บ่ได้เทื่อ ได้มื้ออื่น มื้ออื่น นี่ครับ ไป เอาละ อีหยัง พี่รักตบติ บ่แล้ว อี กำลังเข้าอ่ะนะดื้อ เออ ดื้อ จะมาว่าเขาปรุง นี่คือบ่เอานี่ มันเฒ่าแล้ว เฒ่ายังหลัง ตำได้เลยเหรอ เอาบ่ ในกำลังมัน ในมันจังได เขาตำมันกับในมันกับมุนไปเบิดตันตัว เวลาตำเนาะ โอเค บ่แม่นตำเปลือกมัน แล้วก็ นี่ ในมันอยู่ที่ไหน พี่น้อง ยังอยู่นี่ ซื้อแล้ว ใครมาเอาเด้อ บ่ต้องไปซื้อครับ หลายโพด เอายอดเป็นเสียบ เดี๋ยวเราให้มาประดับ ก็บ่เห็นสิกินเลย เอามาเป็นไม้ประดับ แต่มันก็สวยเนาะ เป็นไม้ประดับ มันคือเฮาอยู่เยอรมัน มันก็สวยดี นะ พี่ มาสิร่วมกัน เล่มนี่นี่ เอาไปก็เจ้าอีกเนี่ย ไปยังนี่ ฮะ น่ะ เห็นไหมพี่น้องครับ ฟังถั่วฝักยาว เครื่องก็เครื่องเนาะ เอาถั่วพุ่ม ใช่ เอาล่ะพี่น้อง เศร้า ว้าย สองอันเลยเด้ โอ้ย ตกใจ นึกว่ามันท่วงหยัง ก็ยังว่ามันเฒ่าแล้ว ก็อันที่เอาท่วงอันเด้ พี่ อุ๊ย สายตาเนาะ ตกใจ เอาล่ะพี่น้องครับ เอาล่ะครับ บาดเนี่ย ขอบคุณพี่น้องครับ เล่มของอยู่ของกิน ให้พี่น้องเฮาเบิ่ง นี่ยังดีๆ ก็สิให้ถ่ายพี่น้องเบิ่งเด้อ แม่นสิเที่ยวสุดท้ายแล้วบ่ อ๋อ สิมีเที่ยวสุดท้ายอีก สุดท้ายอีกอันนึง อ๋อ มีบักแปบ ฮะ บักแปบม่วง อยู่ไสอีก บักแปบอันแหล่ๆ แหม บักแปบกำ เออ จักสิเป็นบ่เป็น เอ้า เออ สิมาปลูกให้พี่น้องเบิ่งเนาะ อ่ะ โอเคครับ ขอบคุณครับ อย่าลืมติดตามตอนต่อไปครับ มาเด้อ ตำบักถั่ว บ๊ายบาย